키스라는 거는 말이야, 봐봐, 자, 입술이 딱 붙잖아, 이제 걔 혀, 니 혀가 이렇게 자연스럽게 들어온다고, 스르르 들어오고, 뱀처럼, 알지? 스네이크, 이렇게, 맞나? 자연스럽게 이렇게, 뭐, 되겠지, 막 섞여, 뭐, 하나하나, 하나가 된, 비벼? 막 비벼, 이렇게, 존나 비벼, 이루 갔다, 서로 갔다, 앞으로 갔다, 뒤로 갔다, 존나 비벼, 막, 막 비벼, 환상, 이게 키스야, 이게 키스야, 니가 한 거는 뽀뽀, 만나면 뽀뽀, 반갑다고 뽀뽀뽀, 종신아